కనికరం లేకుండా ఓటమి తెచ్చిన కష్టకాలంలో కన్నీరు విడిచిన ఆ కళ్ళు గెలిచిన గెలుపు చూసి గర్వంతో నిద్రపోనంటున్నాయి. నన్ను నిలబడి నాట్యమాడమంటున్నాయి. ఆనందంతో కారే ఆనంద బాష్పాలు ఆపుకోలేకున్నాయి. ఆకాశానికి అంటేలా సంబరాలలో మునిగి తేలుతున్నాయి. నాలో కనుమరుగైపోతున్న కలను కుదిపి లేపుతున్నాయి. కంగారు పడకు, కాదేది అసాధ్యమని ఆశ పెడుతున్నాయి. అసాధ్యం అనుకున్న ఆత్మవిశ్వాసాన్ని నాలో నింపుతున్నాయి. అవును, ఇది నిజం. గెలుపు గుండెల్లో నిండిన రోజు కళ్ళల్లోంచి కాంతులు విరజిమ్ముతాయి. కష్టం తప్ప కలలోనైనా సుఖం తెలియని కళ్ళు అవి. నిప్పులు కురిపించే ఓటమి వర్షంలో తడిసిన కళ్ళు అవి. కష్టాల కొలమిలో కాలిన కళ్ళు అవి. కాదనలేము కష్టాలను, వద్దనలేము ఓటములను. రానివ్వు రాటు తేలుదాం. రాజ్యాన్ని ఏలాలంటే, రాజువు కావాలంటే కష్టాలను కన్నీళ్లను కాదనకుండా కలబడదాం. ఎదురేమున్నా ఎదిరిద్దాం. యుద్ధం తప్ప మరో మార్గం తెలియని కళ్ళు అవి. పోరాటమే ప్రయాణంగా పరిగెడుతున్న కళ్ళు అవి. రానివ్వు యుద్ధాలని, సైన్యం నీతో ఉన్నా లేకున్నా సాధించే సత్తువ నీలో ఉంది. శాసించే శక్తి నీలో ఉంది. పోతే పోనివ్వు వదిలిపోతున్న బంధాలను. భయమెరుగని రక్తం నీలో ఉండగా రక్త సంబంధుల తోడు నీకెందుకు దండగా. నీ మీదికి తోడేళ్ల గుంపుగట్టి వస్తే రానివ్వు. ఆకలితో వేచి చూస్తున్న సింహానివు నువ్వు. రానివ్వు తోడేళ్లను రక్తంతో రాళ్ల రంగు మారేలా, అడవిలో ఆకులన్నీ మరకబారేలా. వేటాడు గుంపుగట్టి వస్తున్న తోడేళ్లను. చెప్పిన మాటలు వినడానికి వింతగా ఉండొచ్చు కొంతమందికి, కానీ ఇదే నిజం. నిజాయితీగా బ్రతకాలన్నా, గెలవాలన్నా లెక్క కందని యుద్ధాలు చేయాల్సి వస్తుంది ఈ లోకంలో. ఓటమితో పాటు అబద్ధమంతా ఒక్కచోటుకి చేరి నిజాన్ని నిలువునా పాతేద్దామని చూస్తుంది. కానీ నిజం నిప్పు లాంటిది. నీ గెలుపు గురించి రాసేటప్పుడు పెన్నుకు బలం రావాలి. నీ ఓటమి గురించి రాసేటప్పుడు కాగితానికి భయం పుట్టాలి. నచ్చితే ఒక్క లైక్ ఇస్తే చాలు.